จงเชื่อใจต่ออีจงใช้เสด็จที่เราใช้ซอชูมงคุยกับเรื่องจะบาลีว่ามงลูกคงเชิงรออีชงที่มืออีชงยันดุนทองแซมโพเซมินิโซตามุ่งไปหัวเดียมงอินเตอร์เนชั่นแนลฟรีดอมเฟสติวัลเลยไปจ้องถูกเป้าท่อเดียมงเจ็บเปล่าเลยมงจุไรเปล่าลูกคงเชิงชื่อชิลเดียร์ลอยยันดุลุชาลินตุนุติชาชงอัศกุจวนนั่นเลยยันดุนักการเอาใจไปมุ่งใช้ซอเกิดชิตันทอดูจะชื่อเสนอลูกคงเชิงนอเทียต่อการเดียวจะไปมุ่งใช้ซอขอเดียขอเสิร์ชชอบเลยยันดุในลูกคงเชิงยันดุชง
中学在到一中学时的第十个老师曹树梦，最近的国家被某些曹给洗谈，他都叫制造的路工程那的呀，你都想到呢？莫得几天的几，这几大人的江都呢叫朋友，我都讲起到路工程那，到哪一点？到莫给吃洗洗多，你都在路工程那天，你里中间的国家被某些曹给洗谈，他都叫制造的路工程那，有洗谈曹中到几？洗谈没洗曹都想到我。中途人家在挖到这，来多工程道路工程，人家都想到呢，别没去做想到呢啊，叫我啊，清晨呢，好么的去跳钟里家多里家。中学课我找到那小蒙 TV， 好多 cover， 好那天那么，比如工程上那也像比较远的，比如啊 ，Hmong International Freedom Festival， 平江堡还得也比 Hmong July 4th 来也还得个南吉拉了或比如啊 ，Hmong Olympics 给像那。被我到那问题找的问题下到路下林路，嘛就清晨那么，那库门到夜行，因为就到把这个要一靠都些广告的靠那么来叫我，那居民家叫 local agency， 出生出来呀 ，Governor Tim Walz， 到到 Mayor 啊 Melvin Carter， 那么到 Doctor Michael Han 来出领说都库多那么来到参加的叫内登罗库啊 Law 司令都 Commissioner Public Safety Chief。John Harrington la toa Ramsey County Sheriff la toa nzi moto to Congressman Dean Phillips la toa tan cha ke khana yi kha se dan tao hai tia pe mong lu a ne na a kong hao na la ya pe mong lu nya na ni chi ya to ho pe ke mong la se ta shi ma tan tha lu ji ja the lu la Minnesota na la pa hai tia pe lu nya na mu ju da la wa mi ka lu nya lo hang la na na ke tho ta shu na a ku chi pao hai te ne po po thia ta shi ma pe Minnesota ma pe vi hai te pe last no na ke Minnesota winter carnival ku to la mo to ilu tam nyan to pe hai te pe ya Minnesota ilu a na na ilu nyan lo kan go thia ya khana xiong na ye ik khaw jong xie kan go hai tia li ne pa ra ho lu de na ni ya ke na ke la la to a cho che kha kha to a kha zai xiong na ya pe mo ja ke ku la chi ya mong la ya thai thia lu hai neng la to a pe na ja jo ma ma jong go li wa ke nya pra po ti thai te na ke khana ye ik khaw jong hai tia mo lu hai neng la to còn bé chống hình mà nó, ta xin mà chừng chua ý ta sưu thế, giờ lấy thì sưu to là giờ mình tôi nói bé tôi say tôi sửa thế li à bỏ tới tiền, bỏ tới tiền nhớ được xong nó mua cái sĩ từ đầu bón chế bỏ xuất ra xuất nhà lo rồi xong poly xin để xe xong thế, à ý kho và trong tủ lấy tôi nói tiền vì lý cha trong trong lý xong nó cho nên ý nhớ chơi rồi này còn nó đây à nên họ bỏ một lô tiền lý cha đó sửa đây cho tôi bỏ ha ý nhớ chơi rồi tiền này dùng là thế. Yang sia ka kala lu nong bi hai te ni chi ya ila lu da to ta ta lan na ya pe tu CEO Peter pa te ke plan ya mara chi lan ya te thia ta shi ma kha che ke cha pla and ha chi pao hai te ya vi le ya shau na sha da ha chi to chong ta shi ma pe yin pa hai te ni chang ja tao a alu a thi on de pe lo nya na ya pi ke mo i ka nang la khu mo i ka lu cha ta da to how a social media la ya Facebook hai te mo like shi to ke la ya to shi to na pe lo nya na na ke sa mo i ka dau chu dai a thia hai tiệm mấy cái năng nữ tao một sau hai tiệm bấy mua tấm mảnh rồi tiền nọ này chạy tao áp bên hôm nọ bấy nhiêu nọ chạy nâng lắc khâu hai tiệm tấm luôn này muốn theo tao bỏ lấy uli nọ rồi họ bấy lối đường nọ lấy nâng nằm mặt tôi xí tua ta lờ để xem mà xe lo này nhiêu nọ chăng nằm mặt của tôi vào thầu chi mong sơn gió sang tôi kêu mong chọn đủ này ít tiền này tôi này nhiêu bỏ hai tiệm security này nhiêu chỉ hai tiệm nhà khóa xong nọ xí tôi xem mà xong nọ nhiêu tighter vì hai tiệm bây giờ một tay mảnh tiền nhá họ bây giờ đơn nó trái nó mới cho năng phê là những mua lúc họ phía tôi phê cái trả lời tôi là giữ chữ tao đó chỉ mà bây giờ trái bây khắp đất vì hai tiền tên đầy tao cái năng kia họ bây giờ đơn nó lại cái bây giờ một tấm luật giàu cái sau nó bây chúng muốn đầu chân đỡ ý cho cái này bỏ cái hai tiền là trả lời phải một cái thông cho là cá nó cho lên cho tù cả là bỏ thế là sự tao hai tiền bấm một tay giờ sẽ trả
She darling, they say, pay more look command post. Get a shite on your camera, get shut up, pay more camera than her little dinner, Nate Sasa, hey dear. Name when you pay kick up, pay John, don't name more, they are actually let you bar. Name more, she could pay, name more, actually let you bought than Holly and I had to eat your nitty good thing, Jack, and Nate Bowman had their shown up because security is tighter than any bought, hey dear. Pito Peter ya pito CEO ni o ha lu nya heng da tam lua ma chao na pe ying mua Asia security la mo ko pe kya na da kha pe ya chu mua kya third party da kha vi li kya ko helin da pe mong ma jong go li wa pe chi tao nap ke pe to keng pi chana ya ke pe ke pe chen ng mo ke jong go li wa la tu la chao na ka mo se ti se la chao da pi shi kya shi ke ke ya chu ke ke nang shan da la mo chao ti ai nei tho ja lu ji ke la nyon de jo te te jo chao na chao da ya ma khong min ji la khana ya chao da ya chu pao he de ya cha ke se ที่ซื้อแกนมาขอว่าไปแกบ่ได้ทรัสตี้ไปละชานาเทียนสิละไปตือซีอีโอมาพอเจ้าได้แกนมาตัวบีให้แต่ชะได้กองเตะกันก็เลยได้ชะได้ต้นมาชะได้ยิชุมาเต็มเหม็งนะไปเจอดักมาเต็มเหม็งเด้อเตะจองกันต้องกันดาวเลยจ่อหรือไฟอยู่เกซื้อแต่ชิมาเนี่ยก็มันนึงชินดอกกุชตอนหนอเทีย เฮียลีพีเดอร์ก็ผมมาได้ชี้ให้แต่ก็ยังตัวใกล้สีชักกูเลยเก็บไปจากบอร์ยิ่งปอให้แต่หน้ามาชิมว่าเต็มเอกันในเชิดหนอก็จะเจ๊งให้แต่หรือตัวฉันเดาเลยย่าหายเก็บแต่เราอยากจีจังได้ใช่ไหมแกในตัวหน้ามาอีกนู้นแกไปยิ่งชิมว่ามาหาเลยไอ้ชาวเด็กคือได้ลาหลวดแต่นอนในชาวนอนในดาวดวงใจนอนเลยย่าอีหยางกูสิเลยย่าแต่นอนในเปลี่ยนมีจุดโดดเยอะแต่เนื้อแต่ว่าต่อใจเที่ยวเนื้อจะได้เชิดเราปุ๊บชาวเดียวจงเลยจ้ะ เขาตัวเช็คมาให้เตะจะรู้เห็นนะสิเกี่ยงนั่งจิตตัวเลยเกี่ยงไปยังไงไปมองว่าไปจึงเนี่ยจะรู้สายเห็นนายอย่างไปจิตใช้เขาเจ้งไปจีโน่เขาเจ้งที่ไปจีสับเป้าเขาเจ้งไปจะตัวตัวย้อนหน้าไปที่จุดปอนหนึ่งชิ้นดาวชิ้นตัวเลยแล้วเกี่ยงให้เตะยิ่งมัวชิ้นดาวชิ้นตัวเกี่ยงว่าเนี่ยนะเกี่ยงคือในเลยจะอิจฉาที่เห็นเนี่ยแต่เลยจิตตัวแต่ชิมาเขาว่าเลยตัวน้ำมอเกี่ยงกูต้องมึงจีก็เกี่ยงเลยให้เตะจะตัวเกี่ยงเ
ก็ยังตัวเขียวหรืออินุนำมาที่ชิตาเดียวนำมาเราคุณต้นยาอินุนำมาเราคุณชิปอชิตาชิตัวก็เดี๋ยวให้เราเรียนมันกันให้clarification ตัวเสร็จได้เบาใจเดียวเขาจังในโรงเรียนจ้ะ ยังจังเทวจรว่านาชมห้องจะตัวคาเวเปเทอ่าฮานาเนว่ากูว่าวิลเลคลาวส์จากตำรวจอ่าสเปเชียลคอมมานเดอร์ออโต้คอมมานเดอร์เคอ่าโน่นนั้นมาอัปเดตกูว่าเทียนนำมาตัวจิมัวตัวตัวชิทาชินาวัตเลยโซนัตติงในเหตุเช่นนั้นยังอีกเช่นว่าจงชับเลยว่าสากว่าจิมัวจงนี้นั่งซื้อยังจิมัวอีตัวเทียนชินดาวลาชิเจอกันเทียนขณะ เน้นน้อมาเตอร์โรเชียจะต้องให้น่ะสากลุ่นเดินอะไรลุงงานน่ะว่าจะสื่อสารแต่ใช่ไหมหายันยาเตี้ยตัวปลิยังไงเตี้ยชิมว่าแต่มาอาชีพเลยน้ำมาจะยิ่งมาจงชับเลยแกนู้นน่ะเราจะต้องรีพูอาชีพเราคุยเตี้ยแล้วมันชินต่อชิตัวขัดเตี้ยเตี้ยตรงน่ะจะให้สักสักคิดดีเจอเราไม่ทันถึงหายมินจีแต่ชินนี่ก็วันนี้ก็ป่ออันนี้จะตัวจะนี่ป่อน่ะย้อนหัวน่ะจะเช่นน่ะเป็นมัวเลยเป้หรือเปล่าลูกเข็มล่ะ แล้วจะเชื่อจะเลี้ยงป่อนะเจียนยาเราไปเลยว่าตำรวจคอมมิชชั่นเฉยๆเลี้ยงป่อเลยประธานรัฐบาลฮะเลี้ยงป่อนี่ว่าตัวเตลิจาร์ป่อนน้องหมอเลยน้องหมอค้าลิจาร์ป่อฮะว่าลิจาร์เราเลยป่อตันท้อเขาเราชับเลยนะเจนเอ๊ะเขาว่ากูว่าเคโรนี่เสนอเตี้ยชาวนาไปยังม้วนนั่นเดาป้าปุริตัวที่จะหาซีเรียสเซมพอจะปุริสนี่คือป่อเมโทรปุริสเรากู้ตัวนับป้าเทียกูเป็นม้วนเจ้าว่าน่าเรนซี่เคานตี้จ้าเชิร์ เราแล้วกูตัวป้าเทียเทียจิตาเอ็นวันนี้หน้าเตะหายันยาเนี่ยเต่าเนี่ยจิป๋อถ้าเสียมันยันหน้าเตะหายร้องนะมั่วอีจ้าปุริยันเราเขาเทียมาใช้ติดเตี้ยน่าอันนี้เตะเป็นยี่ปัวเตะยกเฮจิตาโรนี่เวียเตะเลยยันยอดอกยี่ขัดเชอร์เขามาเฮโรนี่เตะตัวเตี้ยว่าเพลิจาราเลยยี่ปัวตาเจ้าว่าชนน่าจะยี่ข้อว่าเลยสิริเราแล้วกูยังเชื่อเตะโอ้ยลุงงานนะยังมองอีลุงงานแล้วล่ะ ชิตานาเราสิริยาเดเป้โอชิตาโอเลยเจสิริยาปงอีลูว่ายาปงว่าอะไรอีกคนไงล้อเราลุสิริเทียมาแล้วรงเชียชับเลยเจเลยเจว่าเป็นเดียตัวอีจับปุริเทียเราจะมุ่งอีจับปูได้เราเป้เทียเจข้อน้อเจยาข้อว่าสิริยาเซมพอลุเป้มงชับเลยมาเคโรนี่เจชงน้อสิเคียริมาเนี่ยท่าฮังเป้ติมัวหายันยาเจจับปุริเชติดดับบล์ถ้าสิเป้จุดเฮลีว่าน่าจะส่วนช่องเป้เทียซึ่งมาตัววาคอมเมนต์เราคุยเดียยงรงเชียนะวิเดีย
ป่าเดียวว่าช่วงตลอดน้องมาตั้งมาเรียนได้เที่ยวจิตานาเนี่ยฮะป่าจะเนี่ยยาเที่ยวเพนน่ะล่ะว่าจะเท่าเวียเที่ยวไปยังป๊อปไปจะเขาเลยเลยเจ้าว่าเลยหาเรานี่เสียได้เที่ยวขอนับเปลี่ยนไม่เสียเลยนี่ป่าต่อเที่ยวช่วงนั้นสกีเลยยังเวลีไทยห่างแต่เที่ยนะช่วงนั้นเลยป่าตะกุนดาวว่าลงพัฒนาป่าต่อเที่ยวจะเน้นตัวของอีอยู่เชิงรอก็ยังตัวว่าอยู่จะเอาในปุ่มเกิดเสียเลยจะโดหรือช่วงเที่ยวกูจิตเชิงรอแล้วจิตาน
ตั้งแต่ขอไปกับไปมองเนาะใช้ตัวที่เตี้ยเทียมหมู่ตรงที่เตี้ยอยู่ชั่วโมงเก็บกองเตลันเดตุงกาวันเนาะแล้วแต่จะไม่แล้วจะพลิสลินลินช่องเนาะต่อเพราะเจ้าช่องเราดอกขนาลู่ลู่ร่อของเนาะจีเคยมั่วจะหน่อจื้อจีเคยมั่วจะตำรวจอยู่มั่วเก็บกองเต็มบ่อเลยเป็นช่องเนาะขนาดใช้ตัวที่เขี้ยตัวเราไปเป็นเสียงมองให้เตี้ยจะหน่อจะจื้อที่จะตำรวจเนาะมั่วเก็บเชื่อซึ่งเราไปเตี้ยเชื่อไปดีเตี้ย วันนี้ประตาวันนี้เราดูสิเอาให้แล้วเป็นเดียวเลยเที่ยงนี้เราเลยไปเที่ยงอินดาซึตั้งชื่อตัวอินบงจีโอ้จีจีคิงจีสามเนี่ยเด็กเก่งขณะเขียนตัวเราไปจะไปเสียงมองอะไรเดียวจังหวะจะจื้อเนาะซาเลยจะเนาะตู้จิ้งเสือตัวเนาะซาตัวแล้วตัวเราตัวป้าเป็นเนาะยอลจังหวะจะจื้อเนาะเชื่อไปแห่งแต่ก็ เขียนว่าเกิดที่จะเป้าอะไรก็สมมติเนี่ยลู่สายที่เนี่ยลู่ด่าเจ้าเราชี้ให้เจ้าชี้เจ้าจีชินเจงเขาเนี่ยอีกข้อแบบเป็นมงต่อเป็นมงวันเนี่ยเราเป็นมวดที่ยาวัวเราเสด็จจีหวานมันเทจิตใช้ตัวกันตอนนี้เราเลยวีแต่อีตัวไอ้ตัวเฉยไอ้ตัวไอ้ตัวจู้เจ็ดเต็มปุ่นเนาะแต่ที่ช่วงเราโกงเชื่อชั่วเปล่าเราจะว่าตุลาตุลวะเฮียจงตัว เจ้าเก๋เหยียจีตัวที่เจ้าตัวน่ะเจ้าเลยตัวละหลงชาตัวช่วงเที่ยหายแม่งแต่ละมัวตัวของตัวชาตัวช่วงก็น่ะวิปลาเรื่องเชี่ยเที่ยกูฮับป้าเจ้าว่าจีตัวตัวเชี่ยเที่ยเดี๋ยวช่วงน่ะแล้วเจ้าตัวเลยเดินเลยว่าหลาหลุดตอนโตด้วยเลยไอ้เจ้าจีตัวเจี๋ยเชี่ยแล้วเขาจีโตน่ะมากูกูปลาเรื่องตัวเชี่ยกูตัวกูสีเที่ยเดี๋ยวแล้วตัวน่ะเจ้าแล้วตอนที่อยากเที่ยตัวก็นั่งแต่จีจงเราเนี่ยน่ะ ไปจะหนึ่งน้อยน้อยบ่เลยกูเลยต้องมัวของที่อย่างก็แล้วกูอยากให้เขาคู่บอกให้เดียวเนี่ยน้อยอยากให้เขาลงลงช่วงลงเกอช่วยยาเจอยากเก็บตัวเดียเที่ยเก็บอวกกับลูกของเช่นเราลงก็ลีน่าสุดเจี๋ยเขาเนี่ยเขาเป็นเสือสาโตเลยไอ้หายจากที่นี่จะหรือนู้นเลยตอนเดย์หรือช่วงตอนเดย์เนี่ยน้อยเป็นจิตสมุนลงหรือสายหรือจัวเที่ยชักสาจะเก็บเดียก็อาจจะกูจู้กูจะก็จู้เขาเนาะอยู่ชีวเราเป็นมือหวานแม่ง แต่ฉันไปเจาะก็จะทรัสตี้ที่จอมบัวเนี่ยเขาลุกของเขาอยู่ในมุ้งเนาะย่อยอยู่หลอดเชื้อเจาะตู้ล้วนใจล้วนเอาก่อนเราไม่เชื้อเราลงไปเจาะไปจีนย้อนสีเลยเราก็ไปจะหลงรูปไปเชื้อจะล้วนเนาะแต่สิวันเดียไปอยู่ตาไปเจาะเชื่อมาไปจู่มั่วเจาะตู้ล้วนใจล้วนเนาะเชื้อตัวไปจะเกลี่ยเขาจะไปอยู่เชื้อชับเลยกูบอกให้เดี๋ยวเชื้อจอมแต่ฉันจอมตู้ล้วนใจล้วนเราไปวันเดียวนั่นน่ะมัน กูยี่บอกแต่ละว่าเป็นสิ่งที่เราเจ็บชับเลยหรือว่าโตเกลือโดยเฉพาะเด็กจะกินจริงจ้าต่อเจ็บจีโมกีต่อเชื่อซึ่งยังโมกีต่อเชื่อจะช่วยยาอีจีโมกีเขาป่วยเลยนี่เราชงเราไปจอกเกลือเขาโง่ซึ่งนี่เราเรียนรู้จะช้าเนาะนี่ร้องก็บอกจ้าเท่เขียนตัวร้องบอกจ้าเท่ว่าเมื่อไรบีบอกจ้าเท่ย้อนหลังจะรู้ตัวจงบอกจ้าเขาเนาะอีกข้อไปตัวมุขเขียนรู้เรื่องเดียวเมื่อไปดูเสียวยันเดียวเท่จ้าตู้หลอนใส่หลอนเราอยู่เลยชีจอกเขียนรู้หลอนเ
một vị là rất kỹ thuật thế, bây thì tôi tổ chức tại tôi chụp bây giờ cầm mà cái nó, nên tôi cho nên tôi luôn thấy nó tôi cái kia tôi hồi nữa tôi chơi nó, giờ chỉ mua cho nó, bây giờ công trình chỉ để thế, chỉ mua bây giờ tôi chơi tôi chơi tài sản tôi chơi nó, bây giờ công trình chơi, mà cho chúng ta thì xong nó, giao vốn nó tôi bây giờ tôi à tôi chỉ nói tôi không gì hết, có nên giờ ít dùng chấp rồi, ít giờ à tôi chỉ nói chỉ cần tôi công bê, để xong nó lấy tôi công bê rồi, có nên có dùng ấy, hay là chỉ có những trái chỉ sau vậy nha, mình chạy lù, sải lù cho nên tàu ấy, anh nha, có chút học cái chân, tôi là sao học cái chỗ, tôi chọn. Cú chỉ còn này không? Ở quý học năng lực quý học được treasure không nào? Cú cú thảo làm gì và bây giờ bao nào chứ? Bây giờ và mong mà chỉ cho bảo phải là bằng hải ngoại nó đã xin được mica lại bảo bên đó, bây giờ họ đã bây giờ certify lại những trường bây bây giờ mở cho non profit rồi bây giờ họ đã làm gì? Chỉ bây giờ trở mica họ là, chỉ thằng đó nó chỉ và bây giờ bảo bây giờ program mình chỉ có và tôi dùng sai vì năng chỉ tôi mà nó có thể, ô, nếu như một cái trong này cũng là, sau lúc chơi bây giờ tôi bảo cho program rồi.
Don't the door, they were pay easier, they could start and cherry. We have payma, Molu, Cha, Homa, Gon, don't go, pay to you and don't she pay your pope, your program here, pay more double space dollar. Got a to church, dash on Lau Luan, got a long go to La Luton, don't roll ye. Got better church to dash, got a make money, got little ye better to near a shadow, authority on share. Hoặc cái thứ sáng trong này trong này trong xíu là thứ sáng thì ô tô tao nó chỉ một tấm mỏng là chỉ là thằng lấy bên năng bên trả bên gì gì đã tới cái tỷ sư thiệt nên cho cái chơi bên cho cái chơi giờ lên đời chơi hoặc cũng trong xíu học thì nên chơi nên uổng bên gì bên trả gì bên thì là thọ gì tập lâu cũng tua gì tua chẳng tàu trở lên này thì bên xuyên gì là giờ thằng này bring học concert tua gì bên cũng trả gì bên cũng uổng tàu gì họ nên uổng đời chỉ học uổng cái bên chỉ thì bên tu sửa thì nên uổng cái bên ở đời trong xứ của thọ uổng châu họ nên bring up เจ็ดชิ้นเอาไปอยู่วัวก่อนเขาคุณภาพก็ตัวโตแล้วล่ะก็ตัวเนี้ยเขาก็ตัวโตแล้วก็จ่อเชื้อตัวนั่นน่ะเจ็ดไปจ่อว่าเขาหรือเราอยู่ชุดตามมันเทรนเราไอ้ก็ป๊อกเขาหรือไอ้ก่อนเนี่ยน่ะว่าก็มีการป๊อกไปเท่าไอ้ก็เตะตั้งแต่ตำรวจนั่นแหละก็เริ่มมา reduce เท่าไอ้กูให้นารู้ก็สิวันนี้อยู่ชิ้นใหญ่ช่วงอยู่ตัวน่ะอยู่ปล่อยเจ้าช่วงตีก็กูป๊อกเดียแต่ชิ้นจริงจ่อเท่าจุดมันต้องจันทร์ยาวเนี่ยเมื่อเกี่ยวชื่อจะรู้กงเชียงยอดชงเนาะผมว่าเกษาเขตตอมินจีโดชเดอร์ไอเดียชงปล่อยเจ้าชงเลยเนี่ยผมยังไม่เห็นเขาได้ชี้ชงเจอแท้ว่าเจ้าเด็กก้อนหนึ่งว่าไปลงหยาดนะเจไปยิงว่าต่อปล่อยเจ้าชงเลยแต่ชิมาชงหรือชงเกี่ยวชงปล่อยเจ้าชงว่าเจ้าชับเลยยาโจก็เลยในนี้เต็งในยาอีตัวมาเชียขนาดกันก็เลยวิ่งให้เตะลิปตาเป็นจุดท้าชอบไปลงชัดเตี้ยในยาตัวฟาวเดอร์เลยยาโจว่าจีจ้าลงหยาดนะ ไปเจ้าเจ้าชงเท่าล่ะเลยเกลือล่ะเรายิ่งจีสากับไอ้ลูกหนานอย่าล้อตื้อมาปีล่ะไอ้กันเนี่ยปวดอะไรอยากชีจงเก่าเกี่ยวเจ้าตัวคนนี้ต้องคลีเรชั่นคอมมิตเมนต์ไปเจ้าล้อละมือตัวละไปยิ่งสากับถ้าไปตัวล้อไปยิ่งย้อนหลงจงน่าล้อซึ่งเรื่องอย่างนั้นอย่าไปรู้เกิดแต่ชนะไปละมือตัวละรถเต้นหน่อยจื้อเลยจะซีรีส์คาวน์จะไปมุ่งจีเลยเลยยิ่งยงเชียให้เตะไปละล้อละไปดักก้าละตัวไปเนี่ยไปสีเตะเตะเตอร์ไอ้กันลู่เข้าหรือนอนห
ตัวเป็นลูกหยาน่ะจีฮะเป้มงลูเลยซื้อเขาเนี่ยเป้ลูกหอบเพียแต่เป้อยู่ในเรื่องมงแฟมิลี่ลำมตัวลูกหยาน่ะให้เตียยาตาลอเป้จะมงตัวกงซื้อเป้สากับลูเจลูจอนะปอเป้มงมงดียืนได้สากับอีจงเนี่ยสิกระตินิงจ้าเนี่ยเป้ว่าเป้เจลีพัตตาเซียวเทียเฉลยเตียไฮเลยเซียวน่ะเป้ปอกิจจังเนี่ยเป้ลูกขโมยให้เตียลูเจลูจอจีไฮตัวเมย์มุสันตัวตัวกัฟเวอร์เนอร์ ลดตัวจ้าลดลงเชียร์ให้ตัวลูกหยาหน่อยเหลือลูกหยาดอกหอลดลูกเชียร์ลูกจ้าแต่ถ้าจะนั่งตัวหอน่าจ้าจบเปอร์เซ็นต์ยี่ติจะนั่งตัวเจอละตัวซื้ออยากให้เนี่ยขอสักให้ได้อีกจงเนี่ยสิกระตินิ่งใจให้เตียขอเนี่ยขอ A B beginning next year ยี่เป็นช่วงปลอกเจ้ายี่ลียาให้เตียนี่ตัวจะเต่าเชียวน่าเหลือเหม่งบ้านจ้าดาเป็นเทียจะนั่ง sponsor กับช่วงปลอกเจ้าเนี่ยเป็นเจ้าต่อตันทอยจะเนี่ยตัวผู้ได้ดอกเป็นลูกหยาหน่อยสุดที่จริงยี่เป็นมองจะเกี่ยวชีลูกชิดเช้าเอลัวหรือให้นั่งจะให้ governor attorney general commissioner มดว mayor ไปเกี่ยวสิ่งที่เขาจะเมมเบอร์จะเช่าไปเนอะแล้วที่ลูกจงเชื่อให้เตี้ยไปยาอีลูเจอีลูจอชิลูติดเตี้ยไอเจ้าอุลิชงน่ะอยากอีเจ้าเก๋เก๋ไอเจ้าเก๋เก๋เราไปให้เตี้ยไปมองติดเตี้ยนึงก็อีหล่ะเราไปจึงเนี่ยลูซ้ายไปจึงเนี่ยขัดด้านะมาลูชงลูชงปลอกเจ้าสาขาชงน่ะแกนึงเจ้าน่ะจะอยากตีไปกงเหาแกนึงเจ้าน่ะอยากไปจึงมอลูจอได้จะลูซ้ายน่ะซื้ออยากขันน่ะอยากจะให้เตี้ยไปกงเหาเก๋ซื้อแต่ฉันไปลูเจอีลูจอเก
Facebook gay bail sư yên mình xa gió tân hà bay tha bay yêu chu waka lutena chuna lo jong chia de bello nha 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 một chữ lúc chỉ lúc chữ gì cho là một thể chẳng gây nó xứ tại khi mà vì hay tới sau nó mọi chuyện năng tạo là một yếu liệu liên tạo thế một cho đó hay lúc cho lùn năng tạo nó có sao hay là lúc chính tổng cho nên cho linh cho tù hay tiề chỉ trong đa kia cái tin linh cha phong như chỉ trong hay cho lùn cho một thua lời tù cho đó khá nổi cho này tạm luôn luôn họ cho tại khi nào là tất cả chớ hay tới cho lùn đấy nếu họ lùn yếu liệu sẽ là yếu liệu tới tuổi mỗi lúc chữ gì là họ kia chỉ trong
ยังแต่ในเป้าจ่อละหายตัวเราเทียแต่ชิมาขอจังชับเราแล้วแค่ตัวเราไปหายเตียแล้วยิ่งรู้ไปจากมงเกิดจริงยอดเตียไปรูปเราเกี่ยวชงยลอดแต่ชิมาไปยังต่อโชว์ต่อแต่ไปรู้ไปเตียเทียยังลินดาจะนั่งตัวเราหอบไปแล้วเดือนนอนเสมอกู้เทียนชอบริจาเราเฉยยิ่งชิป้าเทียชิรู้เกิดเราขอนำมอซื้อไปเติมว่า close to กดชาพาลังตัวเลยเกียรินได้เกียรู้นอไปยิ่งสากอชดตัวอีอย่าลินได้เทียเอกให้เตียอีชงไม่ยิ่งชอบเราชดเต้าจะมาเคยเกี่ยวปอบเพ่งเกียให้เตียชงไปเกี่ยวย่อไปเต้าชื่นชีลีนอเขาจะชอบเลยยัดจนมองลูกคงเชื่อมองอินเตอร์เนชั่นแนลฟรีดอมเฟสติวัลนั่นเองยัดจีเตียยัดดูชงสกอจ้วนอต่อเมื่อจะเชยจะต้นเจจอดโดยอีจงเนี่ยสกิติงจาที่จะพูดเหยื่อต่อตัวใช้เตียต่อตัวปอจนจีนอกูจะเป็นใช้จนเน่งชงต่อเมื่อสาวสื่อสรุกีนออีจงนี่สิ่งที่เรื่องจะเฉลยนี่บิลลี่อันนั้นแต่ฉันเป็นมุ่งจะมองว่าองค์ตัวจะเชื่อว่ารงชัดเลยว่าหลงเดียดเต๋อว่าไปปอดเนี่ยตัวเขาทีวีเนี่ยตัวเขาจันนันเต๋อว่าไปจีจังเต๋อหุ่นอ่ะไปมองอยู่มุ่งจะเชื่อตรงบริเดียสิ่งเลยจะจื้อจะเนี่ยเนาะลูกเชนก็จะก้มตัวถ่ายมินจียี่จ้าจะเชื่อเนาะไอ้รงเชื่อว่าโจนี่จะตีเฉลยนี่จึงตั้งลูกเชื่อว่าบิบิซีเลยนี่จะเชื่อมั่วได้พุ่งได้ยืดได้นั่งเฉยๆเราใช่เลยนี่เจ้าเราคงถ่ายที่อุ้งเด็กชอบเราถ่ายมิจิจะขอเกิดองค์กันไหนคนเราพูดเราเฉยๆป้ออุ้งเด็กเจ้าเราจะเจ้าอีหลังถ่ายมิจิเขียก็ลุ่มเบหุ่นจัดเที่ยก็อยู่จะเช่นเราถือเราเลยที่ลิจัดตัวจัดก็ตีอุ้งเด็กก็ตัวเกี่ยยอดจังอีจุดเนี่ยจิกเต้นจังยอดจังตะวันตกเจ้ายอดจังลู่เที่ยวบริการเนาะฮันจุดจังเที่ยวเจนิมงทั้งเปลือกลุ่มลาเต้เนาะกูอยากสติ้งใช้จงเฮียตัวตัวเท่าจังเนี่ยเป้ไปมองCorvetteยอดโจเตจอเมริกาเนาะห้ายอดโจโลโก้เนาะเขาเจ๋งเจ๊งก็ไปลุมมองชิชาโอเคเนาะมาถอดสุดท้ายนะมาทรูลีไปก็หย่าไอ้ลูกกูหย่าไอ้ลูกเจ๊จะเลยก็โยกูโยเจ๊จะเลยไปจะเลยชิฮูเชจางมองว่าชีมองน้ำมาล้อละยามองอันเจียวชีเล่นแต่สิเจถอดก็ไปจ้องต่อจ้องเลยเนาะเจ๊ไปซาเลสันแต่ว่า let's do something เนาะนะไปซาเลฮัตโรยูไนเต็ดมองแฟมเลยแต่ไม่พอเนี่ยสนใจอย่าตาเป๊ะจะเป๊ะจะลดตัวโชว์เนี่ยตัวต่างใจฟัวช่องน้อนะคือเขาอยากอีช่องเจ้าอย่าเลยน้องยูไนเต็ดมอร์แฟมิลี่อ่ะนะตัวประธานหรือประธานสเตย์อ่ะตาโอ้ยยังThat would be a very nice addition too นะเจ๊เป๊ะสเตย์โอเคอย่าเลยก็นะเจ๊เป๊ะถอดเป๊ะตัวละเจ๊ยูไนเต็ดมอร์แฟมิลี่สเตย์โอเค you guys take the whole parking lot here นะเจ๊เป๊ะกูอย่ามาหาเจ๊อย่าอีช่องเจ้าอีช่องจงจะเป๊ะเจนิมงเนี่ยจะเซมินาสตาร์เลยยอดโจเตชอเมริกาเนาะฮะเราจะทุ่มลาเต้เป้โอนเนาะเป้เชียร์โอนเป้ตุเข่งซื้อตั้งใช่ไหมริกาถอดสุดท้ายมาโอนโจเป้ตุเข่งอยู่หย่าลุ้นเช่นนะจะอยู่โอนตั้งใช่ไหมสามห้องต่างชาติเราจะจ่ายเกมบิ๊กเกอร์นะเออริทามิชิเขาก็ลุ้นเป้เท่าก็องลุ้นเช่นริจาร์ดกูยอต้องบอกว่านะกองกูเชียร์ออฟพาร์กูยี่ยารู้ได้เด้อหนึ่งเนาะรู้ทีเดียวเนาะเล่นเด古爷啊，说法呢？啊，古路也路路路路个古也路啊，不老难的呢。但是有路路也你这些都有啊。古爷真便宜，古路也路啊，人家路是写了，路了哪呢？古路也路是阿爸个做的，天天包的。呀，古户阿爸住呢，阿爸家娘没我去威斯康星多呢，古路也路阿爸。ก็เจ้ารู้ว่าขี้เตาเซอร์ที่อินเนอร์นักกันนะนะแกกูอย่างนี้มองเล่าตัวนอกกลางนะตัวกูกูมวยรู้ตัวกงเราจะพูดยังไงเทียกูเชียงเราก็จะเท่าเชียงเทียเท่าเราก็ตัวกงเราจะพูดยังไงยังเข้าเราให้แกกูรู้อย่ารู้เรื่องเรื่องรู้ที่อ่านแต่นายเชียงว่าพักกูจีรองเชียวตอนจีไปจงก็ต้องจำมุ่งจะจงเสด็จจังบ่ก็ตัดเข้มจีจะเชนอันเนี่ยหอเชียวผู้ริจาเทียมอจอดตันเราจนาที่ที่มาโดเรายังมดเสือเทียเราอยากจะเขาใส่ลงจากริจาทอนเจก็ที่เขาจอดไปหมู่วอตรูก็จะเช่นอะไรเราโอเคจะเช่นอนเจฟคอสยาตายาเป้จะยอดตัวที่จำเลกาจะเป้ยิงป้อแหละตาคัวเวตคัวเวตนะเจียรู้ตือนะเจตาฉันนะเป้จะเช่นนะเจียยามหาเจียเทคโนโลยีเทคโนโลยีอะไรอีรู้อะไรสปอร์ตคาร์นั่นมาละจะลูกคอเวตนะจะนิมว่ามอเตอร์พอร์ตนะแล้วก็ใช้ต่อแต่นิมว่าเบสมาร์โรนิมว่าลูกแกรนด์สปอร์ตอย่าลืมที่อ่อนแต่ลูกเบสมาร์โรจะเท่าลูกแกรนด์สปอร์ตจะนิมว่าลูซี่ออสิกส์จะเท่าลูซี่ออสิกส์นะจะนิมว่าลูซี่ออวันโลหะตัดเคิงออฟคอเวตนู่นนอมาเป็นอะไรช่วงนั้นจะไปชุดต่อมาลูกเคิงออฟคอเวตฮอปฟูลี่แต่ next year จะไปมั่วแต่ชิฟิงโตไปมั่วจะเจอตัวไปลุ้นนะจะอย่าจะซีออสิกส์เลยจะฟิงโต
ya tai pe mo shi seng lo no ma lu a zio wan ya lu ya chu tao mo ta shi ya tai pe cruise around so no che lu zio 6 no ni powerful enough la ke no ya 650 horsepower top chi cha horsepower na che ying jing zao ying mo ju zao la na ya lo ni tao cha no che ya cha a xiong ku ja la che pe mo cha nya cho no che ya it's price range che ya ta cha le ke plao cho che cho ipo ning go che han da It's a very young organization. The first and most important thing is have fun. In the future, possibly your change. That's for the time being, because Belu Corvette enthusiast club, strictly Corvette owners going to say yes. Horsepower, which is really strong, super strong, super fast. Okay, then
basic concern. Basic concern. Jing mondana ke. Ye jana automatic la ya. Depending hata nu ko mo it's automatic it's just stick shift tashima so fa pe japon you know je pe hata you lao la. Yu yo mong chang ke tin chang you on a jina chang ji. Ha mo te lu shi ha mong ji te ke phong ke ye hata mi ji le ja thau ye hata mi ji le ja la yu ko bu ye chuo tu te ko bu tao. Na. Ja to all in si ya. Ja to all in go si na ke. Lun chon chon no tu chu yap ha lu sa sa no a lu la no che ya ku ya tu chu na ke lu la no ku ya tu chu ha lu a sa no no che cheng peng li ya tu chu lu sa no ya a che ko chua na ke ya ya ko yo ti chi ta ta mo a lu li no che cha ta ta lu no che ya brand making nu che to sa no cho ya ya chi ta khong sha che sa ni pen cha se ta shi ma thau again ka ta ka pu kha no na che ya lu ya zi o sex tan ta na ke vi da ta cha no no ma lu zi o sex no ma ne nya sha jo Halu grand sport na ma ni nyon don dang na ke je ne shao to yang le ta shi po shao ta grand sports no to hano na na je ka pao kha cha no je ya hano na ke to che ne ne maintain bu nyu the ya je ka long wai zon ki cha regular ya same similar similar ya ma ha je yin nyu ki jo ni ki jo ta shi ma le ka ka cha mo long lo to a la she vi no je lo ye mo it is Corvette specialist lumong ka cha Corvette no gong ko si ku lo chi mo to regular person na la mechanic touch na ke เดี๋ยวไม่มุดออลลูอ่ะนะฮาร์ดดิสก์นะนะเนี่ยแซคเลยใช่มั้ยไปหลุดโจจัดตานอลูอ่ะหลุดตั้งนอลตัวอย่างอย่าหลุดตั้งตัวอย่างก็จะเท่าเก็บไปหาหลุดโจลูนอลเลยโอเคลูนอลจ๋าเลยนะโอเคจะไปหาลูเชฮะตาอะไรลูโควิดนะคลาลูเดนอยู่นะอยู่สัมปอตาลูเชนอย่าโควิดหออันจีนะนะจะไปหลุดเชกะหนอเลยถนนนะเชกะหนอเลยจะลูนอนะจะมั่วจงก็เลยตุนเชเชปอนอย่านอนะจะลูนะจะไปปอตาอย่า Stingray, lu stingray no che lu base model lu kai champ lu. Cha ta ta jong lai ke lu che ne ya lu ke kai champ lu na ma. Aha. Che thok ka pu khano che ko ta okay lu no ya stingray che ya. Ya tro ti la. Rent ka play ya yo ta retail store ya brand new na de dong le zo li ja zo li ja. Ta chang le ya ya ta chang a zhao jiao zhao xian jiao qi ha. Yes, exactly. So it's not cheap. Even lu a base model na ke model lu a right lu no ya ya lu bari menu ninja right jana ma lu bari o lu bari menu ya ya ke kha ka pau ni khan ta ha no na ke gai li zo ma ya inyo inyo yeah exactly ya ya chi shu shu le no na ma ka ka pu kha jan ta ta ni chi shu shu ka pu ka se ye ka pau le la aha Right. Insurance is not your insurance. Insurance, you know, how much you have, how much you personally, each year, you know, your hotel, under, you know, how much you put on, ma. You put on, ta shi ma ni yi kha kha na ta zi o six to no je ke im pa me me ha no na ke ha je brother shovang you to pau ta no jong je brother shovang ku a sang ka ka lu mo te ka li kha no na ha je to me cha order version na okay lu a lu order version na je lu na la ho c6 ho jo chen ma je na ho c7 no na je lu yi su yi ya je lu na ma le ju wo super charger lu na le wo le de all motor le lu ja ko kho se da shi le wo lu ja lo lo e sha point su leader je le de shot de lx7 na na je le wo lu ja lo lo se le ju wo super charger je ni mo sha chuan bo lu le lu super charger na na yi qim ji da shi ga ma hai ro ja base na je ni mo sha le a ja bei li a lu ja lu stingray na dao na that shit happened is a toss don't shot your dog regular be a shall no regular see ka sa regular tao ka sa premium na tao ya new sa ya you pe cha no che pe sa premium zu na ya ye lu a ha hai lu a lu lucy sick na na ya dia le be lu zi o sick is sick na na ye lu no ma chu tom ti le na yo chu ho che sa ye lu no ma ni mo sa a pa chi mo sa a pa ko pe sa na na เออเจียเด็กก็อยู่รู้ตรงที่นะเจียชูว่าเสาร์เนาะเจียไปมัวไปมัวรู้ตรงที่โตตรงนี้เนาะนี่ลูกใหญ่อีลูกก็เจอเลยจะน่าเสียโอเคเจียรู้เนาะอย่าลูกสี่ลูกสี่สิบเท่านั่นน่ะเออสี่สิบอย่าเท่าเจียรู้เนาะเดี๋ยวเอาผ้าจั่วเจียตีลูกตีลูกมาหรอรุ่นนู้นเท่าเจียรู้เนาะมาลูกจ้าเมย์เจียลูกหัวลูกLX เป๊ะนะเจียรู้เนาะอย่าอาชีพโจ้พ่อยออลีเดือดซื้อนั่นน่ะเจียรู้เนาะเจียหนุ่มตรงที่มัวเข้าเจียเนี่ยเดี๋ยวอยู่อยู่ว่าอยู่เนี่ยเนาะ
เจลูนอลลูบาดีนี่แม่แม่เด้จริงๆชุออลลูตอเด้นะจริงๆจะคนเดอเลเด้ยะก็ชะชะอีกกระเป๋าเหรออืมเจลิก็หาจะจานอลลอยะจะช่วงจะจานนี่นะเออลอเลยนะเออจะจานอลลอลอยะจะช่วงจะจานนี่นะเออลอเลยนะเออจะจานอลลอลอลุลุลุสุลอเลยนะเออจานอลเนี่ยลูตอลูดูตอเทลูนอจีลูตอลุสุลอเห็นนะเออหาลูนอจีนี่ว่าลุสุเมยอได้สิจะก็มาคัมเพียร์นะจะนี่จึงลอเด้ได้สิเนี่ยจีลอหมดเลยลู ลูซิโอซิกนะเจ้าคู่เวนเคลปตึงก็สละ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 เคล
chia to là, nãy lúc nào lúc xì xì cái lúc nào lúc họ chia to là. Thì cho nó ô rồi mà rồi mình chia. Ô rồi mà rồi mình chia. Ý giải lấy à, ô lúc đó thế sẽ được. Lúc nào mà nếu mà áp phát chi sao phát của bé á, trong ý giải của nó lấy sẽ. Nè, cái lúc mà rồi nó nếu mà sao hình thế sẽ, cái áp phát của bao giờ là bao rồi, lấy bao vào lúc C7. C7. OK, cái tao mình rồi lúc nào nè. Lúc liên à giờ. Lúc liên này giờ ít lúc à cố à à giờ xe cố giờ lúc xì phai nữa lúc nào nè lúc nào giờ lúc xì phai lúc nào là hoa xì phai nữa nè chỉ lúc nào là hoa xì phai chỉ lúc nào là biểu chỉ lúc nào họ chia thế sao lúc nào lúc xì phai nữa nè chỉ giờ thì lúc tổng tí chỉ như chỉ giờ lúc ở giờ xe cái này giờ lúc base nữa nè giờ lúc base lúc regular nữa nè chỉ tài nọ thế sao thế chỉ làm cái gì cái cơ sở air chỉ tao bảo à, có vẻ trong này, thảo mấy là những chỉ lũ lớn anh bùn từ front nè, bùn từ front là lũ nó chỉ à, giờ lũ à generation trao là giờ C6 nó chỉ mấy bùn hả ta lại á cái cứ to cái nó nè, lũ tinh to cái nó chỉ cứ lại á lên nó, chỉ sao lại bảo có sao bảo ta OK lũ nó giờ C6 là giờ lũ là Corvette generation nó bắt trao, hay giờ lũ à C7 là generation G nó chỉ lại nó chỉ cho lại super lũ nó nè, OK thầu có tờ tính cả cho mặt khác có tờ tính cho cái đá xoay lúc nó giờ lúc xì chi là giờ generation chi thì khó tới nó chơi anh tờ xì chi hay xì trâu nó chơi giờ là họ xì chi lúc nào lúc nào giờ áp hạ cổ chi thế sẽ thế chỉ như lúc giờ xe cái super chart thế nữa nè lúc nào giờ lúc nào như lúc trâu qua chi cho host vào thế nè lúc nào là nó chơi nếu mua lúc xì lúc xì xe về nó chỉ nếu mua có lúc khâu chia nếu mua lúc à tổng tỷ là nè lúc nào là chỉ zero six là tao hả lúc à lúc base là nếu mua option là nè lấy con gì à cái họ cũng sẵn gì cho họ nó chỉ họ super charge nó nè chỉ do cái lúc nó nè lúc super charge thì lúc nó cái nó lúc super charge nè from the factory nè cái họ super charge cứ thọ có chú cho cái ô tô lúc chơi rồi chơi lên chua yêu em nuôi mua chú tôi nó chỉ là lúc họ nó có xe cho chế này nít cho chế này thì cho chế import là được cho chế này nữa nên lòng không muốn cho different luôn giờ tôi giảng nên giờ đây nè giờ đây nè cho import thì giờ thì bây chỉ mua cho Ferrari thì là beginning thì chỉ mua cho lúc là lúc Nissan GTR nó chỉ import chỉ bây giờ nó là giờ phải hai lúc cho nè giờ thì cầm mua cho lúc là lúc Nissan GTR thì cầm cho lúc Ferrari thì là beginning mà cho ý giả đó cho xí lô rồi nó chỉ nó nè lúc nó thầu lo tập cái bên này là những người này giờ cái gì gì số là gì cũng muốn cho nó ý tàu thế nào tàu thế gì đó còn nó chỉ giờ nhiệt chiến sinh đó เดี๋ยวเนี่ยเสียสินะเอาล่ะตัวอย่างเดี๋ยวสิลูมาลูน่าจัวจัวขึ้นเตาซึเออเนี่ยตีลูมาหรอเนี่ยลูน่าลูกขึ้นเตาซึลูน่าลูกจะขึ้นซึเดี๋ยวว่าจอร์นี่เนี่ยจอร์นี่เนี่ยเกิดไปอยู่ที่จันทร์นั้นในปีชัวเป็นลูกเฮาจงฮงเฉลยเนี่ยเกิดได้เกิดเจเลยอยากจะเจาะเนาะเกิดได้แล้วพอไปชิดท่าลูน่าแล้วองอีลูเฉลยลูน่าอินไวท์แล้วตัวกลุ่มนี้เท่าเกินแล้วท่านเนี่ยเนาะจอร์กูเจเนมงเนี่ยจอร์เต็มเลยการช่วยเสมาจันทร
ก็ยังไม่หมดเขาเกี่ยวสังไม่หมดลูกชายเขาเนี่ยกล่องว่าป้าเปิดเลยเป้เราเป้ลูกเขาจงยังจริงอยู่เลยคือจะเราหาตาชี้ยาเขยที่ซื้อเขยอ้อที่ใจต่อเป้จะเก็บพงเกี่ยวเป้เจนิมงก็คงเป้ฉันเลยว่าป้าเปิดแต่ฉันเป้ที่หมดลูกเนี่ยฉันเลยอยากตั้งเรื่องมาเป้จะมึงยังหมดลูกก็ซื้อแต่ฉันมาแต่ฉันเป้ที่หมดลูกเนี่ยฉันเลยจะเป้ยอดพูดเขาโน้ตฟอร์เวิร์ดให้ยาจักคือฮะอยากจูนเชิดเจ้าเอ๋ก็จะต่อยัวละยาตะก็ยังหาส
ู่ตัวเป้ติดตัวเป้เป้ชาวชาคาหาตาอะไรเนาะก็ยังการรู้ตัวเป้โอเคเนี่ยยังการเลี้ยงสัตว์เลี้ยงตัวไอ้ยาจงนัดจีก็ติดในจามไม่ยากตัวตาวันตาเจริญเดี๋ยวมองเลยลุงนุ่งร่างจินจีน้องเป้ยาแต่ยาหยางคือเป้เต้ตัวละเป้เต้เม่ยาหยางเป้เขาเต้จีตัวละเป้มาทำรีเสิร์ชจินจีไอ้เป้มาจัดตัวเต้เม่ตัวนู่นการทางลุงจีเนี่ยไอ้แกนกูยาสติมใช้สงฆ์คือยาตุเชนยาตัวขออีเวนต์คือโชว์ในคอร์เวตเนาะฮะตัวขอเนชั่นอลแต่เป้มองคอร์เวตฮะตัวเราชัวร์นะยาตัวหัวหน้ายาเลยทีเจ้าเนี่ยฮะเป้รูปเว็บไซต์คือยาเนาะตัวโลกแชทเตอร์เนาะเจคือยาจริงเนี่ยแต่ฉันแอคทีฟนะยังไม่หมดเต่าเนี่ยตัวหูนะเจ Hmong Corvette Enthusiast Club ไม่เต่าเลยหนัวเจแม่ยอมมองปู่เป้จะโพสฮาเป้อะเก๋กับเป้จอฮัตเป้หมดยินตู้เลยจังตัวเลยจังเนี่ยตัวหูเจยังนักขาตัวเป้จอนะจีก็ติดในจังเนี่ยเราตัดยังว่างตัดเจนะไอ้ในที่หมดนะจีสันนองละเป้จอชาละยอดรูปเนี่ยถ่ายยอดเต้ไม่เต่าเราโชคกับพวกนักจีแอร์จอไปละไอ้สุดตรงเท่าไอ้พวกอะไรเนี่ยยังไม่เลยติดสามป้อละหูเต่าตัวกูสตีฟใช้จงเฮอเจ้าจีอีเปล่าเจ้าหยีเปล่าเจ้าหยีเจ้าจีอีเปล่าเจ้าหยีเปล่าเจ้าหยีว่าจ้าโอเคคุยกับอีทูเมมเบอร์นะลูกความที่ไหนไฮโดนี่จะจิตต่อมาเราจอยเป้เราเยอะที่จะจึงซาที่ย้อยเหนียนจอยเป้น่ะช่วงตอนนี้นะเป้เขาแพลนเป้ยังมุ่งตัวมังรัชมอร์National Park ที่เยลโลสโตนน่ะเยอะที่นี่เราตัวซาของเป้น่ะจิมบ้านน่ะบ้านจะลูกช่วงตอนนี้นะลูกจอลินดูตอนนี้นะเป้ยังบ้านมุ่งน่ะเจ๋หันยิ่งยาวเนี่ยไปจากที่มองเดี๋ยวไปขี้ต่อในส่วนนู่นไปสากับมึงจ้องเลยขอจ้องเต่านะเลยกับที่เราเจน่ะเจ๋ไปจากที่มองน่ะบ้านน่ะบ้านลูกเชื่อเราชงอพาร์ตหนึ่งเก่านะไปมูมองรัชมอร์ National Park ที่ Yellowstone นะจะขันสีน้องกูจะขันสีโลเลยฮาร์ดโจไปเจนี่มองยอดตะวันตะเจตัวคือฮัมมอลูสีอีสีอาร์สีเปสีเปล่าสีจีติงก็จะสีจะสีช่างหันนะ a future ยาสี which is the mid engineแม่กูจ่ายจมดให้ตัวภาษาตาไอ้กูรู้นะยังรู้นะสีเป้เลยสีอ้อซื้อเช็คกูจะจ้างมันจะตัวต่อจะไม่ we don't mind โอเคเป้จะสารจังจอยก็มั่วรู้หันหัวตาคอร์เวตต์นั่นสินะจะเป้ใจก็ทันทอนนะแม่จะยัดรถตะวันตะเจเป้จีมั่วแกอ่ะสารนั่งจีตัวสารจีก็ซื้อแต่ถ้าเช็คก็จะสารละเจก็ตัวเป้ใจก็เลยนะโอเคไอ้วัชชนทาวกูมั่วเชื่อนะวัชชนทาวเลยจะพูดชื่อว่าตัวต้นดอกเชิดตัวไปต่อตัวชินชีเนี่ยตัวรุ่นทองเซมโพเซมิโซตาตัวในลูกกงเชง Hmong International Freedom Festival กูจงเชื่อตอนจีในส่วนสุดตัวสาธิตจะเชื่อแต่ตอนเดนอไปอยู่ชินชีดัวเทียจงตัวในจะพ้นยืดเทียจอยในสิกิติงจานยอดได้ตัวกงจีตัวลูกกงเชงนอตัวนงซอเดียจงเลี้ยงตัวชงนอป่อตัวเดียจีชมันตัวกงลูกกงเชงนอจงเลยได้ตัวจอยในสิกิติงจานได้จะพ้นยืดเฉลี่ยเดียขอกรมัวเจงยอดตัวชงอัศกจวนนอป่อตัวเดียจอยในสิกิติงจานได้จะพ้นยืดตัวกงลูกกงเชงนอเจอดูเส้นเส้นช่องยาตาทอลคนในปอตาลน้อยมองลูกกงเชิงชื่อสีอีช่องเทมุยจอยนี่โดนดงเซมโพเซมินสตามุลเบฮูเดียมองอินเตอร์เนชั่นแนลฟรีดอมเฟสติวัลเลยไปจ้องตุ๊บโป๊ซอเดียมองเจ็บเปล่าเลยมองจุไหลเปล่าลูกกงเชิงกูเฮริจูบาลิวานาการุนิสุนสุตูเป็นมาชีจิโด